จะเนิ่นนานเพียงใด ไม่หวั่นไหว ไม่ย่อท้อต่ออุปสรรคใดๆ กรุณายิ่งใหญ่ ช่วยฉุดเวไนย จนถึงฝั่งธรรม Namo 觀世音菩薩。 Om mani padme hum. Namo 觀世音菩薩。 Om mani padme hum. ทุกดวงตาคอยดูแล อยู่ทั่วทุกแห่งหน ฟังทุกคำอธิษฐาน คำร้องขอจากเวไนย หัตถ์ทั้งพันโอบอุ้มทุกดวงจิต ให้ผ่านพ้นไป เป็นได้ทุกอย่าง เพื่อโปรดเวไนยให้ถึงฝั่งธรรม Namo 觀世音菩薩。 Om mani padme hum. Namo 觀世音菩薩。 Om mani padme hum. นอบน้อมเทิดทูนบูชา รักพระพุทธเจ้าสุดหัวใจ ทั้งกายและใจ อ่อนน้อม อ่อนโยนเสมอดิน ศรัทธารู้คุณค่า ทุกๆลมหายใจ หัวใจเต็มเปี่ยม ไปด้วยความกตัญญู Namo 觀世音菩薩。 Om mani padme hum. Namo 觀世音菩薩。 Om mani padme hum. หัวใจดวงนี้เต้นเพียง เพื่อโปรดเวไนยชน หยดน้ำทิพย์ชะล้างจิต เปลี่ยนใจ เมตตากรุณาสุดประมาณกว้างไกล ขอความนอบน้อมในพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ขอถวายความอาลัยในหลวงพ่อเจ้าพระคุณสมเด็จ พระพุทธชินวงศ์ องค์อดีตเจ้าอาวาสวัดพิชยญาติการาม ขอโอกาสและถวายความเคารพในพระมหาเถรานุเถระ เพื่อนกัลยาณมิตร เพื่อนกัลยาณธรรมทุกรูปทุกท่าน ขอความสุขความสวัสดี จงบังเกิดมีแก่ญาติโยมญาติธรรมทุกคน ที่ได้มาร่วมกันสวดมนต์บทมหาจักรพรรดิ ทำสมาธิแผ่เมตตา เพิ่มบุญบารมีก่อให้เกิดซึ่งชีวิตที่ดีตลอดทั้งปี เช้าวันนี้ตรงกับวันอาทิตย์ที่ 15 สิงหาคม 2564 ในเวลา 6 นาฬิกา เราท่านทั้งหลายได้มาสวดมนต์พร้อมกัน อธิษฐานภาวนาพลิกชีวิตลิขิตชะตา สร้างวาสนาด้วยตัวของเราเอง ทุกเช้าก็ดี ก่อนนอนก็ดี เราท่านทั้งหลายได้ตั้งจิตอธิษฐาน ส่งผลบุญอุทิศน้อมถวายแด่ดวงทิพวิญญาณของอดีตบูรพมหากษัตริย์ไทยทุกๆพระองค์ ตลอดน้อมถวายเป็นพระราชกุศลแด่พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว สมเด็จพระนางเจ้าสิริกิติ์พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง และพระบรมวงศานุวงศ์ทุกๆพระองค์ อีกทั้งแด่หลวงพ่อเจ้าพระคุณสมเด็จพระพุทธชินวงศ์ องค์อดีตเจ้าอาวาสวัดพิชัยญาติ ตลอดถึงบุคคลอันเป็นที่รักของเรา มีบิดามารดาเป็นต้น การสวดมนต์ทุกเช้า และก่อนนอนทุกค่ำคืน ทำให้ใจของเรานั้นสงบสว่าง และจิตใจของเรานั้นก็เบิกบานผ่องใสในกุศลความดีที่เราได้สะสมขึ้นชื่อว่าบุญ ต่อแต่นี้ขอเราท่านทั้งหลายญาติโยมญาติธรรมผู้ตั้งมั่นในความดี ผู้มีศรัทธาไม่หวั่นไหวทุกท่านที่ได้เข้ามาสวดมนต์ ได้ตั้งจิตพร้อมกันในการสวดมนต์ภาวนาในภาคเช้าของวันนี้ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato tassa. Namo tassa bhagavato arahato sambuddhassa. Buddhaṃ jīvitaṃ yāva nibbānaṃ gacchāmi. Dhammaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ jīvitaṃ nibbānaṃ saraṇaṃ gacchāmi. Dhammaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ. Saṅghaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ. Tatiyampi buddhaṃ jīvitaṃ yāva nibbānaṃ gacchāmi. Tatiyampi dhammaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ jīvitaṃ yāva nibbānaṃ. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅgha aggidānaṃ. Sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha. Namo buddhāya. พระพุทธไตรรัตนญาณ maṇi nabaraj sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona, buddhapūjā dhammapūjā saṅgha aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ Buddho dhammo saṅgho, yathā buddhamona, buddhapūjā dhammapūjā saṅgha aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona, buddhapūjā dhammapūjā saṅgha aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahā ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha. Namo buddhāya. พระพุทธไตรรัตนญาณ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona, buddhapūjā dhammapūjā aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahā ahaṃ vandāmi, ahaṃ vandāmi, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona, -jā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, buddhapūjā dhammapūjā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, Sīvalī ca mahātheraṃ, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนมณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dhātuyo. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนมณีนพรัตน์ sīsahassa sudhammā. Yathā buddhamona. Buddhapūjā dhammapūjā saṅgha. Aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo Buddhapūjā dhammapūjā saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅgha. Aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā. Aggidānaṃ varaṃ gandhaṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso. Buddha dhamma saṅgha. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā. Buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha pūjemi. Namo buddhāya. พระพุทธไตรรัตนญาณ มณีนพรัตน์ sīsahassa sudhammā, buddho dhammo saṅgho, yathā buddhamona. Buddhapūjā dhammapūjā saṅghapūjā, aggidānaṃ varaṃ gandhaṃ, sīvalī ca mahātheraṃ, ahaṃ vandāmi dūrato, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi sabbaso, buddha dhamma saṅgha pūjemi. พอสมควรแก่เวลากับการสวดมนต์บทมหาจักรพรรดิ ต่อจากนี้ขอให้เราท่านทั้งหลายได้ปรับเปลี่ยนอิริยาบถท่านั่ง เข้าสู่การทำสมาธิ ตั้งตัวให้ตรง ดำรงคงสติไว้ที่ลมหายใจเข้าออก หายใจเข้าลึกๆ หายใจออกยาวๆ หายใจเข้าลึกๆ หายใจออกยาวๆ สติกำหนดที่ลมหายใจเข้า รู้ฮะ สติกำหนดที่ลมหายใจออก รู้นะ ตั้งจิตอธิษฐานภาวนาในใจว่า ข้าพเจ้าขออาราธนาบารมีรวมแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตั้งแต่สมเด็จองค์ปฐมจนถึงองค์ปัจจุบัน บรมมหาจักรพรรดิ บารมีรวมพระปัจเจกพุทธเจ้า พระโพธิสัตว์ พระธรรม และพระอริยสงฆ์ทุกๆพระองค์ ตั้งแต่อดีตจนถึงปัจจุบันและอนาคต โดยมีบารมีรวมของหลวงปู่ทวด หลวงปู่ดู่ หลวงพ่อเจ้าพระคุณสมเด็จพระพุทธชินวงศ์ และหลวงตามาเป็นที่สุด เมตตารวมบุญบารมีที่ข้าพเจ้า เคยได้สั่งสมอบรมมา จากอดีตชาติจนถึงปัจจุบันชาติ ได้แก่ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา เพื่อนำกำลัง นี้มาเป็นประโยชน์ในปัจจุบัน และข้าพเจ้าขอนอบน้อมถวายกำลังบารมีทั้ง 10 นี้ เป็นพุทธบูชา มหาเตชะวันโต ธัมมบูชา มหาปัญโญ สังฆบูชา มหาโภคาวโห ขอหลวงปู่ได้โปรดเมตตา น้อมนำบารมีทั้งหมดทั้งมวลนี้ แผ่มายังตัวของข้าพเจ้า เป็นเท่าทวีคูณ เพื่อที่ข้าพเจ้าจะได้นำมาเป็นกำลังในการช่วยชาติ ศาสนา ราชบัลลังก์ หมู่คณะ สรรพสัตว์ และมนุษย์เพื่อนร่วมโลกทั้งหลาย ให้เราท่านทั้งหลายได้กำหนดเป็นสมาธิ พิจารณาจิตในจิต พิจารณาธรรมในธรรม ก่อให้เกิดซึ่งเป็นองค์ธรรม พิจารณาเห็นว่าชีวิตคือธรรมชาติ ธรรมชาติคือความจริง ความจริงคือความเปลี่ยนแปลงตลอดเวลา เช้าอีกอย่างหนึ่ง สายอีกอย่างหนึ่ง เย็นก็อีกอย่างหนึ่ง กลางคืนก็อีกอย่างหนึ่ง การวันเวลาหมุนเวียน เวียนวน วนไปเวียนมา มีอดีต มีปัจจุบัน มีอนาคต แต่เราก็ต้องอยู่กับความเป็นจริง ความจริงในขณะนี้กำลังทำสมาธิฟังธรรม อยู่กับความเป็นจริง จิตกำลังเปลี่ยนแปลง จิตกำลังรับรู้ เราเปลี่ยนแปลงตลอดเวลา อยู่กับขณะปัจจุบันและยอมรับความจริงให้ได้ ใส่ใจในขณะปัจจุบัน ใส่ใจในขณะที่กำลังกำหนด ใส่ใจกำหนดด้วยสติ และใส่ใจในเวลาที่เหลืออยู่ หมั่นทำแต่ความดี สร้างทาน สร้างกุศลให้ได้มากที่สุด และกำหนดใช้สติในการดำเนินชีวิตในแต่ละวัน ในแต่ละคืนที่ผ่านไป สงบกาย สงบวาจา สงบใจ สงบวาจา ให้เยือกเย็นดุจดังสายน้ำที่ไหลไปไม่มีวันย้อนกลับ เฉกเช่นชีวิตของเราก็ไหลไป หมุนไป เดินไปแต่ข้างหน้า ไม่ต้องคิดย้อนกลับมา เพราะมันไม่ได้ทำให้ชีวิตเราเปลี่ยนแปลง การเปลี่ยนแปลงก็คืออยู่กับขณะปัจจุบันและก้าวเดินต่อไป จงปฏิบัติกายให้มั่นคงดังหินผา หินผาที่หนักแน่นดังขุนเขา กายเราปฏิบัติให้มั่นคงไม่หวั่นไหว จงยึดมั่นจิตใจให้ดำรงไว้ด้วยศีลธรรม ด้วยศรัทธา ศีลธรรมนำทาง ศรัทธามั่นคงไม่หวั่นไหว ยึดมั่นในจิตใจอันมั่นคงแห่งศีลธรรมและศรัทธา ค้นคว้า ค้นหา ค้นพบว่า เราท่านทั้งหลายยืนอยู่เหนือกว่าทุกข์ใดๆ ทั้งปวง ความทุกข์ใดที่เข้ามาสลัดออกไป เราอยู่บนความสุข อยู่ในทานศีลภาวนา ทุกข์ใดที่เข้ามาสลัดออก ตั้งสติกำหนดรับ และทุกข์นั้นก็จะหายไป เพราะเรามีทานศีลภาวนาเป็นเครื่องป้องกันนะ ขอให้เราท่านทั้งหลายได้กำหนดด้วยสติ พิจารณาจิตในจิต พิจารณาธรรมในธรรม ชีวิตคือธรรมชาติ ธรรมชาติคือความจริง ความจริง ความจริงคือความเปลี่ยนแปลงตลอดเวลา นะ ให้เรากำหนดนะ พอสมควรแก่เวลาก็จะได้นำท่านทั้งหลายแผ่เมตตา กรวดน้ำรับพร สืบต่อไป สมควรแก่เวลานะ ขอให้เราท่านทั้งหลายได้ถอดถอนคลายออกจากสมาธิ ตั้งจิตรวบรวมพลังแห่งสมาธิปรับภพภูมิ ส่งวิญญาณไปทั้งสามแดนโลกธาตุ เทวโลก มนุษย์โลก และยมโลก ด้วยบทสัพเพพร้อมกันนะ Sabbe buddhā, sabbe dhammā, sabbe saṅghā, paccekānañca yaṃ balaṃ arahantānañca tejena bandhāmi sabbaso. Sabbe buddhā, sabbe saṅghā, balappattā paccekānañca tejena rakkhaṃ bandhāmi sabbaso. Sabbe buddhā, sabbe dhammā, paccekānañca yaṃ balaṃ arahantānañca rakkhaṃ bandhāmi sabbaso. Buddhaṃ adhiṭṭhāmi, dhammaṃ adhiṭṭhāmi, saṅghaṃ adhiṭṭhāmi. ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลส่วนนี้แผ่ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งวงศ์วานญาติมิตรสนิทกัน คนเคยร่วมการงานท่านทั้งหลาย มีส่วนได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอทุกท่านได้กุศลผลนี้เทอญ ตั้งใจกรวดน้ำรับพรนะ เป็นภาษาบาลีเพื่อความเป็นสิริมงคล ทุกเช้าท่านกรวดน้ำรับพร ก่อนนอนท่านกรวดน้ำแผ่เมตตานะ ครบนะ เราทำครบ ไม่ว่าจะเป็นการสวดมนต์ทำสมาธิแผ่เมตตารับพร ถ้าท่านทั้งหลายทำไม่เคยขาด ชีวิตคุ้มแล้วเนาะ ตั้งใจกรวดน้ำรับพรนะ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Vivajjantu sabbarogo vinassatu, mā te bhavatvan sukhī dīghāyuko bhava. Abhivādana sa niccaṃ vuḍḍhāpacāyino, cat vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Ayañca kho dakkhiṇā dinnā karattaṃ hitāyassa ṭhānaso upakappati. So ñā nidassito petāna pūjā ca katā uḷārā balañca bhikkhūnampadiṇṇaṃ tumhehi puññaṃ pasutaṃ bhavatu sabbamaṅgalaṃ rakkhantu sabba dā sotthī bhavantu te. Bhavatu sabbamaṅ rakkhantu sabbadevatā sabba Buddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabba rakkhantu sabbadevatā sabbadhiddhānubhāvena sadā sotthī bhavantu te. ขออำนาจแห่งบุญกุศล ที่เกิดจากการสวดมนต์บทมหาจักรพรรดิ และอำนาจแห่งบุญบารมีแห่งพุทธคุณ จงประสิทธิประทานพรให้ญาติโยมญาติธรรมทุกท่านทุกคน จงมีแต่ความสุขความเจริญ เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ นึกคิดสิ่งใด ขอให้สิ่งนั้นพลันสำเร็จสมความปรารถนา ทุกท่านทุกคนเทอญ พอสมควรแก่เวลาในภาคเช้าของวันนี้ ขอให้เราท่านทั้งหลายจงมีความสุขกับการทำหน้าที่ตลอดทั้งวัน และให้อยู่ดีอยู่รอดปลอดภัยจากโควิดทุกคน ในค่ำคืนนี้ก็มาสวดมนต์กันนะ 2 ทุ่ม 20 นาที ก็อย่าได้ขาดในช่วงเข้าพรรษานี้ เอาละ พอสมควรแก่เวลา กราบลาพระรัตนตรัยด้วยพร้อมเพรียงกัน Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi.